안녕하세요. 오늘은 안산 선부동에 위치한 3룸 빌라를 소개해 드릴게요. 집을 들어서자마자 환한 모습을 보실 수 있습니다. 4층 중 4층이며 층간소음 문제 없는 탑층입니다. 인근에 주차할 곳도 많아 주차는 나름 괜찮아요. 가격도 저렴하고 넓은 화이트톤 3룸 빌라입니다. 교통으로는 역세권 입지로 아주 편리한 위치입니다. 어린이집부터 중학교까지 통학이 가능해 우수한 학군을 보여줍니다. 옥상도 마음껏 사용이 가능해 다양한 용도로 사용하시면 좋을 것 같네요. 매매가는 1억 3,500만 원입니다. 더 궁금하신 사항이 있다면 위에 매물번호와 함께 문의 부탁드려요.